시작과 동시에 빠꾸 없이 키스를 때려버린 남주. 이거 잠결에 여직원에게 실례해버렸죠. 悪い間違えた 물론 그 키스가 싫지만은 여주였는데 설마 남주를 좋아하는 거야? 남주와 같은 직장에서 근무하고 있는 여주. 근데 출근표 찍는 걸 스트레스 지각시키질 않나. 새로운 카페에 가자 했더니 맨날 가던 만두집에 가질 않나. 아주 그냥 가지가지하는 녀석이었죠. 근데 왜 저런 녀석을 좋아하는 거야? 무심한 듯 챙겨주는 스윗한 면모는 물론 낡은 도시인 구룡을 사랑하는 낭만 있는 모습에 매력을 느꼈죠. 切れかけの伝統カビ臭い路地裏うるさい隣人そのどれもがなぜか無性に懐かしく感じないか俺はこの感情は恋と同じだと思ってるだからクーロンは変わらない変わっちゃいけない新しいものなんて必要ないんだよ私は別にここに懐かしさは感じませんねあそう工藤さんには時々感じます懐かしさ別にこれは変な意味じゃなくって クジラ目元にシワできてるぞ 뭔가 이상한 듯 했지만 평소처럼 놀려먹는 남주였죠. 어쨌든 공인중개사무소에서 일하고 있는 주인공들 집을 보수하는 일도 겸하고 있었는데 무더운 날씨에 페인트 칠하느라 정신 나갈 지경이었으니 あとはあっち塗れば終わりもうほとんど塗っちゃいましたよヒーローは遅れてくるってのがお約束だろ 그러면서 차냄새 챙겨주는 스윗 남주. 묵묵히 교대해주는 그였죠. 私この人のことが好きだ 그리고 다음날 외근을 나갔다가 사무실에 복귀했는데 정신없이 자고 있는 남주를 발견해 깨워줍니다. 그러자 갑자기 여주를 끌어안아 키스를 해버렸으니 悪い間違えた 키스는 둘째치고 대체 누구랑 착각했는지 신경 쓰이는 여주. 마침 어질러져 있는 서류를 정리해주려던 중 隣に絶対映ってる力強く引き寄せて優しくキスをした私と同じ癖を持つ人 그곳에 찍혀있는 건 바로 자기 자신. 심지어 그 자기 자신이 남주의 약혼자였다는 사실까지 알게 됩니다. 工藤さんあなたがキスをしたのは一体誰 말도 안 되는 급전개에 멘탈 개박살 나던 중 翔平はい 그건 바로 자신의 고객인 샤오웨이. 새로 살게 된 집에 소음이 심해 곤란하다는 얘기였죠. 따라서 소음의 발생지인 옆집에 찾아왔는데 すみませんまだ全部できてないんですけど納期今日でしたっけ 그녀의 이름은 요우메이. 납품 기한을 맞추려고 무리하게 미싱질하다 소음이 발생한 것이었죠. 초면인데도 따뜻하게 맞아주는 그녀였고 상태가 안 좋은 여주를 걱정해줍니다. 初対面の人に話すことでもないんですけど何ああ彼氏あもしかして浮気されたそこに写ってるの私じゃないんですこれどう見たってそう私なんですでも私とその人はそんな関係ではないですしそもそもそんな写真撮ったことないんですそれに私記憶がないんです写真を撮った日だけじゃなくて過去の自分を全く思い出せない今日までそのことに気がつかなかった考えもしなかった工藤さんもそんな話は一度も 그러자 자기는 전신성형을 했다고 알려주는 요우메이. 과거는 이미 버린 지 오래고 지금 살고 있는 현재가 중요하다며 그녀를 위로해줍니다. 그 덕에 완전 베프가 되어버린 둘이었죠. 그나저나 저 사진 속 여주는 대체 어떻게 된 거야? 과거 남주가 신입사원이었던 시절 30歳か私の2個下ねクジライレコよよろしくね工藤くん 그녀는 남주를 데리고 다니며 구룡의 매력을 알려줬고 특히 매일 가는 만두집은 그녀의 트레이드마크였죠. 切れかけの伝統カビ臭い路地裏すれ違う人の汗の匂いそんなクーロンをなぜか懐かしく感じるの私はこの懐かしいって感情は恋と同じだと思ってる私クーロンに恋してるのよでも確かここ取り壊す予定だって聞きましたけどそう言われてもう何年も経つわ
いつか亡くなっちまうとしたら恋なんかしたら辛いんじゃないんすか。 그리고 시점은 여주와 요메이. 아니 그래서 저 과거 여주의 정체가 뭐야? 오호, 그 비밀을 천천히 까보는 게 이 작품의 묘미거든. 어쨌든 아주 배풀을 먹은 두 사람, 레몬치킨 맛집을 찾아 먹방을 찍는 둘이었죠. 私やっぱり知りたいんだけどさ。だよね。いっそこの工藤さんって人に聞いてみたら？聞けない理由なんてないでしょ。惚れてるわけでもないし。あ、そうなのね。それに工藤さんから何も言ってこないってことは多分隠してるってことだろうから。なるほど。あ、ね、こんな仮説はどう？仮にレコポンにそっくりなこの女をクジライ B としよう。婚約してたって話だもんね。単純に考えるとクジライ B は記憶喪失でやっぱりレコポンと同一人物。もしかしたら工藤さんはレコポンの記憶が戻るのを待ってるのかも。 나름 그나마 현실적인 가설이었고 그에 관해 대화를 나누기 위해 레몬치킨을 먹으러 가자 꼬시는데 新しい店いつものところにしようぜ。私以前工藤さんに懐かしさを感じるって言いましたけど、工藤さんも私に感じますか？懐かしさ。感じるね。工藤さん、私を見てください。ピアス穴開いてねえんだな。 그리움을 똑같이 느끼기엔 분명 이전과 다른 인물이었죠. 그렇다는 건 기억상실 가설은 틀리다는 거네? 어쨌든 또 특유의 장난으로 상황을 무마하는 남주였습니다. あの写真撮った人に聞けば何かわかるかなって思ったのに、なんでこのタイミングでやめるかね。後でその人の特徴を教えてよ。どこかでばったり会うかもしれないし。安くするよ。ピアス穴開いてねえんだな。なになにピアス？でもそんなのつけたらさ、まるでクジライ B。これかな。クジライ B がつけてたピアスに一番似てるのは。 그저 남주를 기쁘게 하고 싶었던 여주. 사진 속 자신처럼 비슷한 옷에 피어싱까지 하고 등장합니다. レイコ。そのピアス。ピアスじゃなくてイヤリングです。露店で見つけて可愛かったので、ちょっと気分転換に。くだらねえことしてんなよ。 그 싸늘한 태도에 정신 번쩍 든 여주. 사진 속 자신을 따라하는 게 의미가 없다는 사실을 깨달았죠. 거기다 오히려 상처 줬다는 사실에 너무나 속상했고 오랜 반성 끝에 결국 사진 속 자신을 봉인합니다. 그리고 다음날 담배를 피다 떡하니 마주친 둘. 솔직하게 어제의 일을 사과하는 남주였죠. お詫びとして今日のランチを決める権利私にください。私すごく傷ついたので今日のお昼はレモンチキンが食べたいです。分かったけど、どうせなら夜に行こうぜ。夜？ 酒飲みたくなりそうじゃん。レモンチキン。 따라서 레몬치킨에 술 한잔하러 온 두 사람. 의기양양하게 먹어보라고 하는데 うまいです。だから言ったじゃないですか。水餃子ほどじゃねえけどな。はいはい。 싸늘한 어제와 달리 또 스윗아재로 돌아온 남주. 넘어질 뻔한 여주를 스윗하게 잡아주었죠. また誰かと間違えてます。見てるんだよ、お前を。 이건 뭐 제대로 꼬셔버리죠. 그에게 더욱더 사랑받고 싶었던 여주였기에 주름이 신경 쓰여 미용 클리닉을 받으러 왔는데 クジライレイコさん、少しお顔を拝見させてください。 그러자 신기하다는 듯 얼굴을 어루만지는 원장 새끼. 알 수 없는 얘기를 중얼중얼 처하더니 개소름 돋게 입술을 닦아냅니다. あ、レコポンどうだった？帰ろう。ちょっとレコポン。この口紅はあまり似合ってなかった。素晴らしすぎてどうにかなりそうだ。 갑자기 웬 립스틱 얘기야? 여주가 바른 립스틱은 여주 B가 발랐던 립스틱. 저 또라이 원장 새끼는 여주 B를 알고 있는 듯한 눈치였죠. 그리고 시점은 과거의 여주 B를 따라다니며 열심히 일을 하는 남주였는데 麻雀の新しいメンバーが増えてみんな大喜びよ。工藤君って年上に可愛がられるタイプね。どうしたの工藤君？すいません、なんか急に立ちくらみが。やだ、熱中症かしら。 그러자 자기 집에 쉬었다 가라며 초대합니다. 風通しが良くて気持ちいいでしょ。工藤君、冷蔵庫にお水入ってるから飲んでいいわよ。あ、はい。
ただの水道水なんだけど、一晩置いてカルキの匂い抜いてあるから。ぬいぐるみとかねえんだな。ねはい。え、クーロンに来て1週間経ったけど、ご感想は？面白い土地だとは思いますね。懐かしいって一体何なんですかね。クジライさんは前に恋と同じって言ってましたけど。私が思うに懐かしいとは、この胸に閉じ込めたいってことなんじゃないかしら。だから恋と同じなの。 그 사랑과 같은 그리움을 여주비에게서 느끼게 된 남주였죠. 그리고 시점은 다시 현재로 돌아옵니다. 여주의 사무실에 어째 미친 원장님이 방문했으니 実はクーロンにもう一箇所クリニックを開きたくてですね。この辺りなんですけど。クジライ君ちょっと調べてみて。はい。 무슨 연이라도 있는지 원장님을 매우 싫어하는 남주였고, 기어오르는 남주를 가볍게 태치하더니 口紅の色にも気がつかない野暮な男よりも私にしてはいかがです。 오, 이건 진짜 미친 새끼죠. 남주에게 잘 보이려고 립스틱 산 걸 제대로 들킨 여주였습니다. 이후 일이 끝나고 여주의 집에 오게 된 남주였는데何勝手に開けてるんですか？いや、喉乾いて。このスイカ食っていい？いいですけど。뭔가 아련한 듯한 남주의 모습, 그걸 의식이라도 했는지 집에 있던 해바라기를 선물합니다. いじめか？陰湿だぞ。違います。サクセスの水槽を運んでもらったお礼に。ああ、金魚の。 이후 여주에게 찾아온 손님, 이전 소음 문제로 전화를 줬었던 샤오웨이였죠. なんだよシャオヘイ、引っ越すのかよ。騒音は解決したんだろ。往復が増えて手狭になったね。あ、ひまわりかわいいな。欲しけりゃやろうか。工藤シャオヘイのこと好きなのか？なんでそうなんだよ。知らないのか？ひまわりの花言葉。あなただけを見つめてる。知らなかった。シャオヘイ、どの部屋も今から見れるって。行こっか。 샤오웨이를 위해 집을 보여주는 여주. 하지만 여러 집을 다녀도 마음에 들지 않았으니 はい。決まったか。いえ、まだです。一ついいところがある。 그러자 남주가 준비한 집은 조그만 집. 대신 수납장이 많아 수납을 많이 할 수 있었죠. ですけど、これじゃあベッドとテーブル置いたらいい。ここに決めた。狭いのは全然平気だ。シャオヘイバイトでほとんど家にいないからな。屋上もあるぞ。見に行くか。行こう。 그 조그만 집이 너무 마음에 든 샤오웨이. 남주의 짬밥에 감복하는 여주였죠. わあ、二人とも来て。なんだよ。見て。すごっ。どこかから種が落ちて群生したのかな。ひまわりの花言葉は、あなただけを見つめている。突然現れた一面の眼差しに、工藤さんは誰からの視線を見つけたのだろう。 이후 여주를 찾아온 이분의 가면남. 과거 여주 B에 대해 알고 있는 녀석이었죠. クジライ玲子さんのことはよく知っています。もちろん工藤さんとのご関係も。でもあんたのことは知らない。俺の知ってるクジライ玲子はもうこの世にはいない。ご丁寧にほくろの位置まで同じなんだ。気に入らないな。まるで仲間との大切な思い出をどこの誰ともわからない部外者に土足で踏み荒らされている気分だ。 그 얘기를 듣고 멘탈 나간 여주. 他人の人生。もし彼の言う通りだとしたら、クジライ B は自分とは別の人間で、この人生は彼女のもの。クジライ、俺はお前が嫌いだ。知ってます。私は彼女の部屋に住み、彼女の服を着て、彼女の職場に通う。彼女が工藤さんに愛されていたという過去は、やっぱり私のものではないんだ。 답답한 나머지 남주에게 직접 물어보는데 私は
工藤さんの知ってるクジライ玲子ではないんでしょう。知らないのはお前の方だろ。知らないです。私がいつからクーロンにいるのか、あの部屋に住んでいるのか、ここで働いているのか、自分の癖ですら借り物なのかもしれない。でも私のものだってあります。自分で選んだ水槽、レモンチキン、それから工藤さんに恋をしていること。違う。それも知らないはずだ。お前はこの生活を自分のものだと思い込んでいるように、俺への感情もそう錯覚しているだけだよ。錯覚で人を目で追いますか？自分を認めてほしいと思いますか？胸が詰まったりしますか？ただの錯覚で触れてほしいなんて思いますか？私は私は。おい、大丈夫か？ 흥분한 나머지 그대로 쓰러지는 여주였고 시점은 다시 과거로 돌아갑니다. 맛있는 음식과 술을 먹는 두 사람, 즐거운 나머지 과음해버린 여주 B였고 이 차를 가자며 아주 신났으니 ダメです。なんでよ。ここからちょっと歩きますし、クジライさんすでに飲みすぎだし。クジライさん、肩肩？紐。あごめんごめん。もっといろいろ気にしてくださいよ。 그런 남주가 너무 귀여웠던 여주 B 그대로 키스를 해버립니다. 工藤君って年上に可愛がられるタイプよねって私が言ったの覚えてる？ 그 뒤로는 뭐 걷잡을 수 없어진 둘이었죠. 그리고 시점은 다시 현재로 돌아옵니다. 쓰러졌다가 깨어난 여주였는데 話すか。俺の知ってるクジライ玲子のこと。 당연하게도 자신의 존재가 너무 궁금했던 여주였지만 왠지 들으면 안 될 것 같은 느낌이 들었고 그 제안을 거절합니다. 이후 개인적으로 추리해본 바로는 私とクジライ B は別の人間で、クジライ B はすでに亡くなってるみたい。普通に怖い。じゃあこの部屋って死んだ人の部屋ってこと？うん、そうなるかな。工藤さんも知ってる風だったけど。詳しく聞いてないの？聞いたらダメ。なんで？聞いちゃったらなんだか自分が消えてなくなりそうだったから。ヨメ、私ね、絶対の私になるって決めたの。絶対の私？何か行動して後悔しても、その時それが自分の中で絶対だったのなら、それは私としては間違ってはいないと思う。絶対っていうのは自分を信じて突き進むってこと。たとえ一瞬でも私が私であると言える自分になりたい。 그렇게 멘탈 잡고 현 상황을 냉철하게 분석해보는 둘, 여주 B를 토대로 만들어진 클론이 아닐까 하는 결론이 나왔죠. 그리고 그 결론이 아주 빗나가진 않았는지 お前さ、どこまで知ってんだ？彼女はもうこの世にはいないって、ちょっと前に偶然会ってそう聞きました。そうか。なるほどな。工藤さん。クジライ玲子は俺が殺したんだよ。